들이쉬다 들이쉬다 thirsty 갈증입니다 갈증 들이쉬다 한국말로 들이키고 싶다 들이키고 싶다 들이키다 플러스 쉽다 들이키고 싶다 들이쉬다 thirsty 그래서 이 80년 90년 영국 식민지 인도 산스크리트를 인도 사람들이 차 영국 사람들이 참 많이도 가져가 가지고 훔쳐가고 뺏기고 지금 인도 산스크리트 말이 아니면 이 영국 이 영어는 지금 똑같죠 들이쉬다 들이쉬다 thirsty 그래서 한국에 미리 몇 몇 년 전에 한국에 와서 살던 사람들이 정통 발음이죠 들이키고 싶다 들이키고 싶다 들이키고 싶다 이게 우리 전 정통이 영어입니다 들이키고 싶다 들이키다 플러스 쉽다 들이키고 싶다 들이키다 들이키고 싶다 들이키고 싶다 들이키待テ burning 들이키다 들이켜다 이게 표준어 라고 합니다 들이키다 blessed 비소국 들이켜다 들이켜다 든қ 들이퀴 딥 dis with gulf 들이끗 기δ이다 감사합니다. 감사합니다.